Lục Xi Jinping vừa đâm ná trả tranh vì protection chiến lược đồng bóng chấp tăng vì chung ngư địa tập bát, đâm bấy chụp chung mối lốc Putin. ប្រធានាធិបតីចិនលោកស៊ីជីនពីងនឹងចាកចេញពីប្រទេសចិនក្នុងសប្តាហ៍នេះជាលើកដំបូងក្នុងរយៈពេលជាង2ឆ្នាំសម្រាប់ដំណើរទស្សនកិច្ចទៅកាន់តំបន់អាស៊ីកណ្ដាលដែលលោកនឹងជួបជាមួយប្រធានាធិបតីរុស្ស៊ីលោកវ្លាឌីមៀពូទីនមួយខែមុនពេលលោកស៊ីជីនពីងត្រៀមខ្លួនដើម្បីបំពេញតួនាទីជាមេដឹកនាំចិនដ៏មានឥទ្ធិពលបំផុតចាប់តាំងពីលោកម៉ៅសេទុង ដំណើរទស្សនកិច្ចនេះគឺជាដំណើរទស្សនកិច្ចលើកដំបូងរបស់លោកនៅបរទេសចាប់តាំងពីការចាប់ផ្ដើមនៃជំងឺរាតត្បាតកូវីដ-19ដែលបង្ហាញពីទំនុកចិត្តរបស់លោកអំពីការក្តាប់អំណាចនៅក្នុងប្រទេសចិននិងបង្ហាញថាតើស្ថានភាពពិភពលោកបានខ្លាយទៅជាគ្រោះថ្នាក់ប៉ុណ្ណាខណៈដែលមានការប្រឈមមុខដាក់គ្នារវាងរុស្ស៊ីជាមួយប្រទេសលោកខាងលិចជុំវិញបញ្ហាសង្គ្រាមអ៊ុយក្រែននិងវិបត្តិនៅកោះតៃវ៉ាន់ព្រមទាំងសេដ្ឋកិច្ច
Thán, bắn tổ mộc nâng chụp cho mối lục Putin nơi khăn nông cách bà chung cầm bố rồi bỏ ông ca xa hạ bà tế bạch ca tì khổng xinh hay, nơi khăn nông tì khổng xa mạc căn bà tế Uzbekistan. Lục Yuri Yusakov chùm nuôi ca con dụ bài ca bò rà tế rồi bỏ lục Putin bán prap nẹ xa bò đà miên ca bì sạp đà môn thá. Lục Putin trực bán kè rùm băng tha nâng chụp chì mùi lục Xi Jinping nơi khăn nông kịch bà chung cầm bùl nì. Tụ bây chì dàng ná vì biến cầm lăng bán bạc đi xa hết mình đo bò đà miên lùm ất ấm bì khlâm xa này kết bì phía xa nụ tế. Hai bà tế chân co mình toàn bán chạy bì cùng rộng phụ đâm ná rồi bỏ lục Xi Jinping nụ đài. កិច្ចប្រជុំនេះនឹងផ្តល់ឲ្យប្រធានាធិបតីស៊ីជីនពីងនៅឱកាសមួយដើម្បីគូបញ្ជាក់ពីអំណាចរបស់លោកខណៈពេលដែលលោកពូទីនអាចបង្ហាញពិភពលំអៀងរបស់រុស្ស៊ីទៅកាន់តំបន់អាស៊ីមេដឹកនាំទាំងពីរបានបង្ហាញការប្រឆាំងរបស់ពួកគេចំពោះសហរដ្ឋអាមេរិកខណៈដែលប្រទេសលោកខាងលិចស្វែងរកការដាក់ទណ្ឌកម្មរុស្ស៊ីចំពោះសង្គ្រាមអ៊ុយក្រែន. Chip mông lên, chứa chạy khổng cá rùa nữ. Xong like, nâng subscribe channel YouTube Base TV Cambodia.